아득한 시간이 흐른 뒤에도 사람들의 기억 속에 지워지지 않고 남는 이야기가 있다. 역사는 위대한 왕의 업적이나 영웅의 칼날을 기록하지만 민초들의 가슴은 이름 없는 이들이 남긴 온기를 기억한다. 강원도 영월 구름조차 쉬어간다는 깊은 골짜기에 바람이 불어오면 대나무 숲은 서글프면서도 장엄한 소리를 내며 흔들린다. 사람들은 그 소리를 가리켜 한 사내의 절뚝거리는 발걸음 소리이자 그를 향해 아들이 바쳤던 지극한 효심의 노래라고 말한다. 이제 그 오래된 기록의 갈피를 넘겨 피보다 진한 사랑이 어떻게 한 시대의 어둠을 밝히고 전설이 되었는지 그 서막을 열어본다. 구독과 좋아요는 무료입니다. 감사합니다. 오래전 강원도의 깊은 산자락에는 세상의 시간과는 다른 속도로 흘러가는 작은 마을이 하나 있었다. 산은 늘 그 자리에 태초의 모습 그대로 버티고 서 있었고 그 품에 안겨 사는 사람들은 산이 허락한 만큼만 취하며 일평생 산을 벗어나지 못한 채 살아갔다. 봄이면 솜사탕 같은 안개가 골짜기를 가득 채웠고 여름이면 쏟아지는 소나기가 산의 등허리를 사정없이 두드렸으며 가을에는 서늘한 바람이 마른 나뭇잎을 떨구었고 겨울에는 모든 생명의 소리를 집어삼키는 하얀 눈이 세상을 덮었다. 그 유구한 변화 속에서도 마을 끝자락 가장 외진 곳에 자리한 허름한 초가 한 채만은 마치 시간이 멈춘 듯 늘 그 자리를 지키고 있었다. 그 초가에는 덕구라 불리는 한 사내가 홀로 살고 있었다. 그는 어린 시절 산에서 나무를 하다 집채만 한 바위가 굴러떨어지는 사고를 당했고 그날 이후 한쪽 다리는 다시는 예전처럼 움직이지 않았다. 걸음을 옮길 때마다 그의 몸은 한쪽으로 위태롭게 기울었고 평탄한 길조차 그에게는 험난한 고개와 같았다. 산길에서는 남들보다 몇 배의 힘을 써야 했기에 그의 등은 늘 땀으로 젖어 있었고 거친 숨소리는 산의 정적을 깨우곤 했다. 마을 사람들은 그의 뒤뚱거리는 걸음걸이를 흉내내며 비웃음을 던졌고 철없는 아이들은 그를 보면 돌을 던지거나 놀림감을 찾아 몰려들었다. 그러나 사내는 단 한 번도 그 시선에 맞서 화를 내지 않았다. 자신의 처지를 설명하려 들지도 않았고 억울함을 호소하며 세상을 원망하지도 않았다. 그저 묵묵히 하루를 살아내는 것, 그것만이 그가 세상과 소통하는 유일한 방식이었다. 날이 밝으면 사내는 어김없이 산으로 향했다. 성치 않은 다리로 산을 오르는 것은 매일같이 치르는 전투와 같았으나 그는 단 하루도 거르지 않았다. 나무를 베는 순간에도 그는 함부로 도끼를 휘두르지 않는 기이한 고집이 있었다. 이제 막 싹을 틔운 어린 나무는 가만히 쓰다듬으며 피해갔고 이름 모를 새가 둥지를 튼 가지가 보이면 그 주변은 건드리지 않고 조용히 물러났다. 길가에 핀 흔한 풀꽃 하나도 밟지 않으려 발끝에 온 신경을 모았고 눈이 쌓인 날에는 굶주린 짐승들의 발자국을 피해 조심스레 길을 냈다. 가진 것은 없었지만 그의 마음속에는 세상 그 누구도 침범할 수 없는 맑고 깊은 여유가 자리하고 있었다. 그의 삶은 고단했으나 단순했고 산에서 해온 나무를 장에 내다 팔아 얻은 한 줌의 곡식으로 하루를 버티는 것에 만족할 줄 알았다. 그러던 어느 여름날 하늘이 아침부터 심상치 않게 가라앉아 있던 날이었다. 해가 산등성이에 걸릴 무렵부터 비가 한 방울씩 떨어지기 시작하더니 곧 산 전체를 뒤흔드는 광포한 비바람으로 바뀌었다. 바람은 고목을 뿌리째 흔들 기세로 포효했고 천둥은 골짜기를 울리며 산신령의 분노처럼 쏟아졌다. 번개가 칠 때마다 칠흑 같은 어둠이 하얗게 갈라지며 기괴한 풍경을 드러냈다. 사내는 평소보다 늦게까지 산에 머물다 폭풍우 속에 고립되었고 젖은 옷을 갑옷처럼 무겁게 늘어뜨린 채 산을 내려오고 있었다. 그때였다. 빗소리와 바람소리, 나무들이 비명을 지르는 소음 사이로 도저히 들릴 리 없는 소리가 스며들어왔다. 너무 작고 너무 가냘퍼서 처음에는 환청이라 여겼다. 그러나 사내가 걸음을 멈추고 빗물 섞인 땀을 닦아내며 귀를 기울이자 그 소리는 점점 분명한 형태를 갖추기 시작했다.
그것은 생명이 내지르는 간절한 비명이었다. 누군가에게 살려달라고, 이 차가운 어둠 속에서 자신을 꺼내달라고 울부짖는 갓난아이의 울음소리였다. 사내는 본능적으로 방향을 틀어 대나무 숲 쪽으로 걸음을 옮겼다. 비바람에 젖은 땅은 미끄러웠고 불편한 다리는 자꾸만 수렁으로 빠져들었지만 그는 멈추지 않았다. 빽빽한 대나무들이 서로의 몸을 부딪히며 내는 섬뜩한 소리를 뚫고 숲 안쪽으로 들어가자 젖은 땅 위에 놓인 이질적인 형체가 눈에 들어왔다. 그곳에는 은실로 구름 문양을 수놓은 화려하기 그지없는 비단, 포대기 하나가 놓여 있었고 그 안에는 갓 태어난 아기가 보랏빛으로 질린 채 사력을 다해 울고 있었다. 이 척박한 산골에서는 결코 볼 수 없는 귀한 물건이었다. 사내는 그 자리에 한참을 서 있었다. 아이를 품에 안는 순간 자신의 삶이 지금보다 수천 배는 더 고단해질 것임을 직감했기 때문이다. 자신의 끼니조차 잊기 힘든 처지에 몸도 성하지 않은 자신이 어떻게 이 가냘픈 생명을 책임진단 말인가. 아이를 외면하고 돌아서는 것이 어쩌면 자신과 아이 모두를 위한 현실적인 선택일지도 몰랐다. 그러나 아이의 젖은 속눈썹과 파르르 떨리는 작은 손가락을 본 순간 사내의 마음속에 있던 계산은 눈 녹듯 사라졌다. 아이를 두고 돌아가는 길은 죽음보다 더한 고통이 될 것임을 그는 깨달았다. 그는 천천히 아주 조심스럽게 아이를 품에 안았다. 자신의 젖은 겉옷을 벗어 아이를 감싸고 차가워진 아이의 살결에 자신의 뜨거운 가슴을 밀착시켰다. 아이의 울음은 조금씩 잦아들었고 작은 숨결이 사내의 가슴팍에 닿았다. 그날 밤 사내는 자신에게 처음으로 무언가를 맡긴 세상을 향해 비바람을 뚫고 한 걸음씩 내디디며 집으로 돌아왔다. 아이와 함께하는 삶은 상상을 초월하는 인내의 시간이었다. 사내는 아이의 이름을 세상의 중심이라는 뜻의 가온이라 지었다. 젖을 먹일 방도가 없어 장터를 돌며 젖동량을 다녔고 아이에게 미음 한 그릇을 먹이기 위해 자신의 몫을 줄여 물로 배를 채우는 날이 허다했다. 마을 사람들은 절름발이가 어디서 아이를 훔쳐왔다며 수군거렸고 그가 정성으로 아이를 돌보는 모습을 보며 제 앞가림이나 하라며 혀를 찼다. 하지만 사내는 아랑곳하지 않았다. 밤마다 아이를 업고 달빛 아래 산길을 산책하며 그는 생전 처음으로 누군가의 전부가 되었다는 사실에 가슴 벅찬 행복을 느꼈다. 불편한 다리로 아이를 업고 걷는 그의 그림자는 달빛 아래서 더없이 길고 듬직했다. 가온은 자라면서 마을 사람들을 놀라게 할 만큼 영특한 기질을 보였다. 5살이 되었을 때 사내가 장터에서 나무를 판 돈으로 사온 낡은 천자문을 보고 가온은 단 며칠 만에 글자의 이치를 깨우쳤다. 숫자에도 밝아 장터 상인들의 복잡한 셈을 한눈에 파악했고 산의 지형과 식물의 특성을 금방 익혔다. 그러나 가온이 가장 특별했던 것은 그 지혜보다 깊은 마음씨였다. 아이는 자신을 키워준 사내를 단 한 번도 부끄러워하지 않았다. 또래 아이들이 사내의 걸음걸이를 흉내내며 놀릴 때면 가온은 고개를 숙이는 대신 당당하게 앞으로 나섰다. 우리 아버지는 나를 지키기 위해 산을 오르내리다 다치신 것이며 이 세상 그 어떤 당당한 걸음보다 고귀한 헌신이 담긴 걸음이라고 외쳤다. 사내는 아들의 그 말 한마디에 지난 세월에 모든 고단함이 씻겨 내려가는 것을 느꼈다. 세월은 무심하게 흘러 가온이 소년이 되었을 무렵 마을에는 잔혹한 시련의 계절이 찾아왔다. 새로 부임한 사또는 백성의 고통에는 눈을 감고 자신의 곳간을 채우는 데만 혈안이 된 탐관오리였다. 극심한 흉년이 들어 논바닥이 갈라지고 산에는 먹을 풀뿌리조차 남지 않았음에도 관가는 세금을 독촉하며 사람들을 옥죄었다. 세금을 내지 못한 사람들은 관가 마당으로 끌려가 모진 매질을 당했고 마을에는 곡소리가 끊이지 않았다. 사내 역시 나무가 팔리지 않아 세금을 내지 못했고 결국 포졸들에게 끌려가 차가운 바닥에 꿀려앉게 되었다. 성치 않은 몸으로 매질을 견디는 사내의 모습은 참혹했다. 태장 소리가 들릴 때마다 사내의 마른 몸이 휘청였고
붉은 피가 흙바닥을 적셨다. 그 광경을 지켜보던 가온의 눈에는 피눈물이 맺혔다. 자신을 위해 평생을 바친 아버지가 부당한 권력 앞에 짓밟히는 것을 보는 것은 가온에게 세상이 무너지는 일보다 더한 비극이었다. 사내는 고통 속에서도 멀리 있는 아들을 보며 애써 미소를 지으려 노력했다. 괜찮으니 보지 말라는 너만은 정직하게 살아야 한다는 무언의 가르침이었다. 그날 이후 가온은 결심했다. 이 산골에 머물며 운명에 순응하는 것만으로는 아무것도 바꿀 수 없음을, 자신을 살려준 이를 지키기 위해서는 세상의 가장 높은 곳으로 나아가야 함을 깨달은 것이다. 가온은 사내가 정성껏 꼬아준 집신 한 켤레와 주먹밥 몇 덩이를 챙겨 한양으로 길을 떠났다. 사내는 눈물 어린 눈으로 아들의 뒷모습을 바라보며 내가 어디에 있든 너는 나의 별이며 자부심이라는 말을 가슴으로 외쳤다. 가온의 한양행은 고난의 연속이었다. 닳아버린 집신으로 수많은 고개를 넘었고 굶주림에 지쳐 길 위에서 쓰러질 뻔한 적도 부지기수였다. 비바람이 몰아치는 밤에는 처마 밑에서 몸을 웅크리고 떨며 아버지의 거친 손길을 그리워했다. 그러나 그를 지탱한 것은 복수심이 아니라 사랑이었다. 자신을 안아주던 그 따뜻한 가슴, 뒤뚱거리며 산을 오르던 그 헌신적인 뒷모습을 떠올리며 가온은 붓을 잡는 손에 힘을 주었다. 마침내 당도한 대궐의 과거 시험장. 그곳은 세도가의 자제들과 화려한 옷차림의 선비들로 가득했다. 누더기를 걸친 산골 소년 가온을 향해 사람들은 멸시의 시선을 보냈지만 가온은 위축되지 않았다. 시험지에 시제가 내려진 순간 가온의 눈은 번뜩였고 붓은 마치 살아있는 용처럼 종이 위를 누볐다. 가온은 책에서 배운 죽은 지식이 아니라 자신이 온몸으로 겪어온 삶의 진실을 써내려갔다. 가장 낮은 곳에서 신음하는 백성들의 눈물, 그리고 그 눈물을 닦아주기 위해 평생을 절뚝이며 살아온 한 사내의 위대한 사랑을 국가의 근본으로 정의했다. 그의 글은 화려한 수식은 없었으나 한자 한자가 심장을 찌르는 울림이 있었고 시관들은 감탄을 금치 못하며 그의 답안지를 임금에게 올렸다. 결과는 장원급제였다. 가온은 마침내 임금 앞에 서게 되었다. 소년의 남루한 차림 뒤에 숨겨진 빛나는 기상에 감동한 임금은 그의 출생과 사연을 물었다. 가온은 떨리는 목소리로 대숲에서 발견된 순간부터 절름발이 아버지의 헌신적인 사랑으로 자라온 과정, 그리고 지금 영월에서 고통받는 백성들과 자신의 아버지에 대한 이야기를 숨김없이 털어놓았다. 가온이 소중히 간직해온 자신이 발견될 당시 품에 있던 옥패를 꺼내 보이자 궁궐 안은 술렁이기 시작했다. 그것은 15년 전 간신들의 모함으로 억울하게 죽임을 당했던 충신, 성대감 가문의 갑오였다. 가온은 멸문지화의 위기 속에서 하인의 품에 안겨 살아남았던 마지막 핏줄이었던 것이다. 임금은 크게 탄식하며 눈물을 흘렸다. 충신의 자손을 알아보지 못한 자신을 자책하며 즉시 가온의 신분을 복권하고 영월로 어사를 보내 탐관 오리를 처벌할 것을 명했다. 또한 가온을 키워준 사내를 정중히 한양으로 모셔오라는 어명이 내려졌다. 거짓과 탐욕으로 쌓아올린 조사또의 권세는 하루아침에 무너졌고 마을 사람들은 가온이 성 대감의 자손이었다는 사실에 놀라움을 금치 못했다. 그러나 무엇보다 감동적인 순간은 사내와 가온의 재회였다. 화려한 관복을 입고 장성한 모습으로 나타난 아들을 보며 사내는 말을 잇지 못했다. 가온은 많은 대신과 호위, 무사가 지켜보는 가운데 흙먼지가 묻은 사내의 발 앞에 무릎을 꿇었다. 자신을 길러준 그 투박하고 거친 손을 잡으며 가온은 이 손이 아니었다면 오늘의 자신도 없었을 것이라며 오열했다. 사내는 그런 아들의 등을 토닥이며 그저 살아있어 주어 고맙다는 말만 되풀이했다. 가온은 높은 자리에 오른 뒤에도 늘 낮은 곳을 바라보는 관리가 되었다. 그는 넓은 저택에서 비단옷을 입고 살 수 있었지만 언제나 사내의 곁을 지키며 그의 소박한 식탁을 함께했다. 사내의 거칠고 굳은 손을 평생 세상에서 가장 귀한 보물로 여겼고
아버지가 절뚝거리는 걸음으로 산책을 나갈 때면 가온은 기꺼이 그의 지팡이가 되어 주었다. 사람들은 두 사람의 뒷모습을 보며 가족이란 피로 맺어지는 것이 아니라 서로의 삶을 온전히 품어주는 사랑으로 완성되는 것임을 깨달았다. 대숲에서 시작된 그 기적 같은 인연은 그렇게 한 시대의 전설이 되었다. 권력보다 강한 것은 진실이며 세상에서 가장 깊은 인연은 아무런 조건 없이 자신을 내어주는 사랑이라는 사실을 사람들은 두 사람의 이야기를 통해 오래도록 전해 내려오게 되었다. 강원도 깊은 산골, 그 작고 허름했던 초가집 마당에는 이제 이름 모를 들꽃들이 흐드러지게 피어났고 산은 여전히 말없이 그들의 아름다운 동행을 지켜보고 있었다. 어느덧 대숲을 흔들던 바람소리가 잦아들고 덕구와 가온의 이야기도 긴 여정의 마침표를 찍었습니다. 결코 짧지 않은 시간 동안 이름 없는 나무꾼의 발자취를 따라 이 깊은 골짜기까지 기꺼이 동행해 주신 당신께 진심으로 고마운 마음을 전합니다. 우리의 삶도 때로는 덕구의 걸음처럼 고단하고 위태로울 때가 있습니다. 세상의 비웃음이 두려워 움츠러들고 거센 비바람 속에 홀로 남겨진 아이처럼 막막한 밤을 보낼 때도 있겠지요. 하지만 그럴 때마다 오늘 우리가 함께 나눈 이 이야기를 기억해 주셨으면 합니다. 보이지 않는 곳에서 당신의 굽은 등을 묵묵히 밀어주고 당신이 세상의 중심이라 믿으며 자신의 체온을 나누어주는 누군가의 투박한 손길이 반드시 곁에 있다는 사실을 말입니다. 오늘 당신이 내딛는 그 한 걸음이 누군가에게는 길을 밝히는 지지 않는 별빛이 될 것입니다. 당신이라는 존재 자체가 이미 누군가에게는 간절히 기다려온 단 하나의 기적이기 때문입니다. 이제 무거웠던 마음의 짐은 잠시 내려놓으시고 대숲의 은은한 향기 속에서 평온하고 따뜻한 휴식을 취하시길 바랍니다. 당신의 내일이 오늘보다 조금 더 다정한 햇살로 가득하기를 소망합니다. 지금까지 함께 해주셔서 감사합니다. 당신의 삶이라는 소중한 이야기를 늘 응원하겠습니다. 구독과 좋아요는 무료입니다. 고맙습니다.